오늘은 가래 때문에 고생하시는 분들 해결해 드리는 시간을 갖겠습니다. 이 가래가 생기기 시작하면 고쳐지질 않아요. 참 오래 가고. 이 가래는 이게 폐하고 이 기관지하고 여러 가지 얽혀 있어 가지고 그래서 가래가 생겨서 나오는 건데, 이것은 치료약이에요. 그냥 가래 없애주기만 하는 게 아니고 가래 치료하면서 기관지 염증도 치료해주고, 그리고 혀가 갈라졌다든가 혀가 아프다든가 이것도 치료를 해주고, 목이 아플 때, 이 목감기 왔을 때 있죠. 이 목감기 왔을 때도 이거 먹으면 직방이에요. 그리고 이 약은 부담감이 없어요. 생약이라 이런 목감기 왔을 때 시럽으로 된 약들 이런 거 먹어도 안 낫죠. 그리고 목감기, 기침, 가래 이거 해결해주는, 이건 진짜 치료약으로 해결해주는 명약을 오늘 제가 너무 좋은 약이기 때문에 소개해주는 거예요. 경희대 병원에 약사했던 분인데 그분이 저한테 가르쳐줘가지고 제가 맨발길을 매일 쓰고 다녔더니 가래가 생겼어요. 안 나요. 그래서 그분한테 상담을 했더니 치료약이라고 하면서 소개를 해줬는데, 그 약을 먹으니까 한 3일 먹으니까 가래가 싹 없어져요. 저녁에 잠을 잘 수가 없어요. 가래 때문에. 가래도 생기고 목도 아프고. 그런데 목 아픈 문제, 혀 아픈 문제, 가래 문제, 기침 문제 이 약으로 진짜 해결을 봤어요. 목감기도 이 약이면 끝나요. 그러니까 이 환절기 때 이게 찬바람이 불면 이 목 아픈 일이 많고 가래가 생기는 일이 많고 기침 나는 일이 많은데 이 약 한 가지면 다 해결되는 오늘은 이 명약, 이 참 진짜 좋은 명약이에요. 그래서 이 약을 오늘 소개해 드리겠습니다. 남부터미널 5번 출구 보면 명인제약이 있어요. 명인제약 옆에 탑치과 건물이 있는데 탑치과 건물 1층에 한빛 약국이라고 있는데 1층에 있는 약국 하나예요. 거기 가서 우면산 맨발 걷기에서 왔다고 하면 잘해 주실 것입니다. 지금 그거 갖다 놓질 않았는데 곧 갖다 놓으라고 했어요. 거기 한풍제약에서 나오는 올과 이 위 치료약도, 위도 진짜 오랫동안 위가 안 고쳐지는 약도, 위 염증, 장상피 화상까지도 다 고쳐지는 명약 한풍 올가와 한풍 맥거린 약이라는 약이 있는데 이 약을 오늘은 소개해 드렸습니다. 사진을 좀 보여 드릴게요.